বাবা, তোরা আগ্রহ রে বাবা, দেখি। কিতা ভাইসাব? ইয়া রাসূলুল্লাহ, দুনিয়াত টাটা বিজলি ছাড়া রইদ আইজ। এক তো রইদর জ্বালা, আর তো মনের উতলা। 5 বছর আগে মইল লতা, একটাও মানষে মাতইন না ই কথা। তিন ফরজন্দর বাপ, একটা ফরজন্দর মুখো যুদি হুনতাম কুনুদিন, ঘর খালি, বাবার মনে জ্বালা। তারা তারারে বাদু লইয়া ব্যস্ত ঘর ভরতা, কিতা দি যে ঘর ভরতা। আর দেখবা একগুর অবস্থা। ইয়া রাসূলুল্লাহ। এই, কানো রে? কানো বারইছত? ও তো ভাই। হ্যাঁ? তুমার নাম কনা? আছে নি বাবার মনর জ্বালা, ইতা তুমার জানা। ভাইয়া, ভাইয়া, তুমারে এখান কইলে আর এখান করো, এখান কইলে আর এখান করো। কাইল রাইত কইলাম কিতা, করলে কিতা? এবলা আমারে জিকাইলি না, কানো বারই যাইতে কি? কানো যাইতে? আর যাইতাম কানো, ঘরো কিতা করতাম? কিতা? ঘরো কুনু কাম নাই নি? ঘরো মনর জ্বালায়, আছইন নি ঘরো বেটি মানুষ একজন? অউ চিন্তা কররায়। আইজ 5-7 বছর আগে লতা মরলো, তুমার জানো মা, একদিন মাতিছলায় নি ইতা? আইজ ইতা চান্দর মুখো ইতা মাত কান্তাই বারয়। তাইন মরি গেছইন, গেছইন গি, এবলা কিতা করা যায় অখন চিন্তা করউক্কা। তে ইতা মাতিছলায় নি বাবারে দিতায় বিয়া উয়া একদিন? আপনে আর কিতা করতা? বড়জনরে তো অইলে এনা নষ্ট করলায়। আমারও যুদি অউ গতি ধরে তে মুই কিতা করমু? বড়গু কিতা অইছে? মানষে অখন দেখিয়া যাইন, কেউ খাটায় না। কিতা, এই কিতা অইছে? আমার কি রুজি জানে না নি? বুড়া অই গেছইন মানষে কইন। ইতা তুমি জানোর মুখ নাই নি, বুদ্ধি নাই নি? তুমি বেমার তুলা কইলা না, ইতা তো দয় করাইয়া। ইতা পারো না, নাই নি? যাও, যাও। আমার লাগি দেখউক্কা কুনুবা। অয়, তুমার জানরে দিলাইবা। ওয়ালাইকুম আসসালাম। কিতা ওটা, কানো যাইতে? না, ও বাড়িত যাইয়ার কি, বুড়া লাগের, বাড়ি ছাড়িয়া যাইতাম কি জানে, ইতা মাতিয়া লাভ নাই। কেনে বেটা, বাড়িত ছাড়িয়া বাড়ি ছাড়িয়া যাইয়ার গিয়া, তান আমরার মা মরার বাদে তো ঘরো একবারে এখন তো বেটি মানুষও নাই, কিচ্ছু নাই, রান্দা খাওয়াতে গেলে সবচেয়ে অসুবিধা। কিন্তু গো বড় ভাইরে দিলা না বিয়া, নষ্ট করলে বলা, মোরও দেখিয়া সময় যার গিয়া, কিন্তু কুনু লড়া নাই এখন পর্যন্ত। আরে তাকিয়া কিতা করতায় আর, ইতা আর ইতা কিতা মাতস বেটা? বাড়ি ছাড়িয়া যাইতে কিতার লাগি? না, আর ইনো বাড়িত থাকিয়া লাভ নাই আর। কেনে, কিতা অইছে? যাও, বউত দিন রুজি রোজগার করিয়া খাবাইলাম, বেটায় খালি জবানির চিন্তা করে, এই আমরার কুনু চিন্তাও নাই বেটার মাথাত। ইতা তোর বাপ বাড়িত নি? তোর বাপ বাড়িত নি? বাড়িত বওয়া, তুমি দেখো কিতা, বেটা রস রঙে ফাউল আছে আর আমি যাই। ও বেটা, ও বেটা, হুন, তে রাগ গুছা ইতা হারাম, বুঝলি? বাপর উপরে রাগ করিও না, বুঝছো নি? এক সময় কিবা এখান মাতিছইন নু জ্বালা যন্ত্রণায়, তুমার তানও তো মন মেজাজ বালা নায় বেটা। আমার বড় ভাই এগুর রূপ দেখিও কিতা অইছে, মোরে ওলা বানাইলিত্রা তো। আচ্ছা, আমি মাতিমু, আমি মাতিমু, ইতা রাগ গুছা মাতিয়া অইলে, ওগু মাতিয়া অইলে দিলাইবা আমারে, তোমার তো জানা আছে। আচ্ছা, যাই গিয়া। চিন্তা করতে হয়। বেটাকে কিতা করতো আসলে, হুয়া আগুন বুড়ো অইয়া হাল্লা। তুমি এসেছিলে পরশু, কাল কেন আসনি? কাল কেন আসনি? কাল ভালোবাসনি। তুমি এসেছিলে পরশু, কাল কেন আসনি? নদী যদি হয় রে ভরাট কানায় কানায়, হয়ে গেলে শূন্য হঠাৎ, তাতে কি মানায়? তুমি কি আমায় বন্ধু কাল মনে রাখোনি? তুমি এসেছিলে পরশু, কাল কেন আসোনি? এই রে হায়, এমন সময় ফোন করলো গো ভাই। ধুর। পাঠিয়া দেও তো। বেটায় মনে হয় খালি আমরার কামাইও খাই। মনে করো ঘটনাটা ওলা অইব, খুব সম্ভব। কিতা বেটা, কিতা খবর? ও তো সারে ভাই। তাহলে তো গপ করি আর আমরা দুই ভাই। ওহো, ও ভাই, ও ভাই, ও। বেটা মাতিস না, ধানো যদি খাল ফুকাইয়া, আমার সারা ধান শেষ। এখন রে বেটা আমি বাড়িত যাই, খালি 1-2 ঘন্টা ঘুমাই, আর খালি ধানর ধারে ধারে আছে, কিতা করমু? তা যাইলে তো যাইতা নায়। টঙ্গা মারাইলে তো ধানর একবারে জাগাত বই গেলে অনে। তুমি রে বাবা ছিড়াইরায়। আজকে আমি যে খেতুয়াল মানুষ, এই যে ধান 5-6 বিঘা জাগা আমার, এগুন দিন ফুকে দিন খাইলাইন, তে আমার ভুকে মরা লাগবো যে এবার, বুঝছো না নি? এখন খানো গেছলা, তুমি কোন দিন আইলা এবার? ও তো আইয়ার বা, ও ভাই আনাত গেছলা আমার এক ভাইয়া। ওহো, যে অইছে, আইলা তো বেটা, বিয়া উয়া করতায় না নি? বিয়া, বেটায় তো ইতা মানে নও দেখরায় না নি আমরা বড়জন। তানরও জঙ্গার ছুটানি যার না। অয়। ও নাইছি ও নিমুগি মাইজলা দণ্ডেও, নিয়েও হবায় যেতা করি করমু, যাইমুগি ইতা বেশ দিন রইতাম না, ই বেটার জ্বালা তারা যাইতো না। বেটায় খালিও আমরা রুজি খাইতো। অয়। ও বা, তোরা আগ্গা চাই রে বাবা, দেখি চাই। কিতা ভাইসাব? তো কোন লয় আমি ভাইসাব কবি জোর ভাই? ভাইসাব না, চাচা। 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 এগুরে বানানি বিয়া না দিয়া, এগু উসো গন্ডগোল ধরাই দিছে। ধরতে ধরতে এখন ভাইসাব, চাচারে ভাইসাব ডাকবা। কিতা করতা? নিজর বাপ অইয়া বিয়ার তো মাত মাতইন না। কত ফুড়িন্তর বাড়ি থাকি মাত আইছে। মাতইন উতইন, দেখিয়া যায়। আর বাদে কিতা করি জানাইন না। আর তাইন আর লড়ইন না। ওটা করি করি এখন বুড়ো অইয়া হারলাম। আর মন তিতা অই গেছে এখন। তে জঙ্গারটা লাগছে কেনে দেখলাম না বেটা, ওবা আগুয়া চাই দেখি। জঙ্গারটা দেখবায় যে মনর মাঝে মনে হয়। কুচ অইয়া লকটির গেছে বেটা, ফসা খোলা দিলা। খালা অই যায় বা, খোলা, খালা বা, খোলা লকটির গেছে। এখন তো দাড়ি আছে, এখন তো বাক্কা হিরো লাখান দেখা যায়, বাজারো গেলে বাক্কা মানষে আমারে মাতাইন উতাইন। ওই। বুঝছো নি? ও তো নিজর জাগাত খাওয়াও কয় সুন্দরী। আচ্ছা, চলো, বুঝাইছি, তুমারে জঙ্গার লাগাই। চলো বা, ভাতিজা। চলো। আও। যাই, তোমার বাপও ইতা আর বা সাদর কন্যাস নাই, ইতা আমি জানি। আমার জাগার আইল ঠেলাইতে ঠেলাইতে জীবন গেল। কিতা রে, তোরে বাক্কা কয়দিনে পাইলাম। দারো আইয়া গোটাইত রে, বইত রে। পরীর নাতি। খবর উবর কিতা কও চাইন? খবর আর কিতা রে দাদা, বেতালা টেনশন আর। একখানো ফুড়ি এগু দেখছি, যে সুন্দর। ওগু পারলে মাতি দিলাম। হ্যাঁ? ইগু কানো ইগু? ইগু তো বাড়ি ইয়র, কিতা জানি। ইয়াসিনদার ভাতিজি। এ পড়ে নি স্কুলো? হয়, হয়, আমার লগে পড়ে। সুন্দর আছে নি? সুন্দর আছে, ইতার লাগি টেনশন নাই। আচ্ছা, আমি তোর দাদি মরার বাদে বড় এক চিন্তাত আছলাম। এখন মনে করে তোর লাখান মানুষ দিয়া কাম করা যাইব। কিতা রে বশির ভাই? আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাড়িত গিয়া পাইলাম না। ওই পাইতায় কিলা? তিন বড় তন্দর বাপ, বেড়া লাগি গেছি অন্য। বুঝছো? ইটা তো আল্লাহর দান রে বা। ও তিন বড় তন্দে বেড়া লাগি গেছে। কিতা বেড়া? বেড়ায় বেড়ায় কিতা যে অইব বুঝা যার না। ও তো বাড়িত গিয়া যাইতাম, হামাইতে সময় পাইলাম যে আপনার মাইজলা ফুয়া যে বেটা, ও বেটারে পাইলাম। কয় বাড়ি ছাড়িয়া বুলে যাইতো কি? কিতা অইছে? কিতা সমস্যা? যাক গিয়া, গেলে মনে কয় শান্তি পাইমু। আইজ 7 বছর তাই ঘর খালিয়া। এবলা তার আর লাগছে। ঘরো লতা মরার বাদে বেটি এগু আনলে তো তারারও রান্দি বাড়ি খাবাইলো নে। নিজরও তুলা ও আতখান পাওখান টিপিয়া উপিয়া দিল নে। ওটা, না, না, ও যে মাতখান মাতিলা, ওটার সময় রইছে নি? যে তোমার তো বড় ফুয়া যেগু, বড় ফুয়া যেগু গালুল কুচ অইয়া আছে বেটার। হুনো। আমার বড় মনে কয় বয়সে। আমি কই, তুলা দম লও। ইগুর লাগি বউত জাগাত মাতো গেছি। গিয়া লেইগুরি রূপ রবিশ এই সেই বিভিন্ন বয়স টয়স জিকাইয়ারলে মানষে বাদর দিন কইমু বিয়াই কইয়া, ও তুমিও গেলে খালি বিয়াই বিয়াই ডাকো, আর বাদে বিয়াই নাই তুকাইয়া। এখন ইগে মনে কয় বুঝা যায়, ইগে যে রূপ ধরছে, বুঝা যায় হিটলারর যুদ্ধর বছর মেট্রিক পাস করছে, তারে করাইছিলাম, ওলা রূপ ধরছে, ও কও চাইন আমারে বিপদো ফালাইছে না নি? কিতা চিন্তায় বুলে তারিত হইছে। আচ্ছা, বালা বুঝলাম, তে তো বড় ফুয়ারে মানষে বেটিন দিতরা না, মাইজলা এগু আছে, ওগু তারে দেও না, সরু যে ফুয়া, ওগু বিয়ার লা কইয়া। ও বেড়া লাগাইতে নি, সিরিয়াল ভাঙিল দিবা কিলা। সমাজর একটা নিয়ম আছে নানি? বড়গু থইয়া হুরুগু। তুমি তাইন ই মাতো আও না, ইগুইন রউক, আমার ঘরখান কুনু কলে ভরিয়া দিতা, ই মাতে দিয়ার কেউ আও না। কিতা করতায় খিয়ালর মাঝে? খিয়ালর মাঝে কিতা করতায়? সব কথা মুখে নাই হয়, কিছু আছে বুঝে নিতে হয়। না, না, তুমি অইলায়, দেখো দাদা সম্পর্কে, তুমি সম্পর্কে হিসাব করলে তারা বেটাইন আমার চাচাইন। তুমার লগে এমনে চলাফিরা করি দেখি। ও, এগুর লগে তুমার কিতা সম্পর্ক? হে বেটা, কত সুন্দর আলাপ করছে আইজ। ইতা আলাপ একদিন তুমি তাইন আর করতায় পারো না। কিতা অইছে? তুমিও কিতা লাইনো উঠি গেছো নি? লাইনো উঠি গেছো নি লগ ধরিয়া? না, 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 ইলা কুনু ব্যাপার না। তুমার যেতা ভালা লাগে করো না ভাই, যাইয়ার গিয়া। তুমি ফুয়াইন বুড়া অইয়া হারলা, গাল কুচ অইয়া হারছে, কপাল কুচ অইয়া হারছে। তুমার ইতা খিয়াল নাই। তুমি অখন বুড়া কালো, তুমার অখন বিম রুটিয়ে ধরছে। তুমি যে কথা। ইতা নায় রে বা, আমি ইতার লাগি নায় তো। তো কিতার লাগি, ও, তারারে রান্দি বাড়ি খাবাইবার লাগি রে বা। ও, বুঝ পাইলাম, রান্দি বাড়ি খাবাইবার লাগি। তে তো ওটা ফুয়া এগু যদি বিয়া দিলা, কইনা বেটি এগু আইবো, ওগে তো রান্দি বাড়ি খাবাইবো না নি। তুমি অনো হুনো, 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 হুনো। না, না, দবলো। ডাইন বায় তো দেখো চাই, তুমার যে ফুয়াইন্তর লাখান, তুমার হরু ফুয়ার থাকি বয়সে হরু যে তা হতায় বিয়া শাদি করিয়া নাতি নশা পাইয়া, তুমার ওটাও ওয়া মা উঠে না নি বুলে নাতি নশা লইতায়। হুনো, বড় ফুয়া এগু কিমান বিয়া দিলায়, তে এবলা এগিয়া ই হাগুলিরে বুঝাইতো পারবো নি? তারার মা এগু অই যায়, তে তিনো ফুয়ারে বুঝাইতো পারবো, তিনো ফুয়া কন্ট্রোলে রাখবো। ইতা রায় রুজির ব্যাপার আছে, ইতা তুমি বুঝবায় নি। তুমার যেতা ভালা লাগে করো ভাই। অদ্ভুত একটা প্রাণী আনিয়া বিয়া দিয়া দিতায়, বেটিন ইতা একটা অদ্ভুত প্রাণী বুঝো না নি? যেতা ভালা লাগে ওতা করো, যাইয়ার গিয়া। বুঝছো না নি? মাছ কয়টা ফালাইছলাম। কিতা খালি ঠাটা পড়া খালি বাই যায় না। আমার রে বা ঠাটা পড়ি গেছে না নি? ধানও জ্বালা ফুকে খাইরা। ইয়া মাছ এগুলো খালি ডেইলি দুইটা তিনটা মারা। আচ্ছা, হুনো, এখন মাতিছে, বুঝাইলাম তুমার দুখ তো, তুমার গেছে আইলাম কিতার লাগি? বশির ভাইর ফুয়া অগুন্তর কথা একটু কিছু চিন্তা করো না। এখন কিতা কথা করা যায় কও? অউ যে বেটাকে জুয়ান জুয়ান ফুয়াইন বুড়া অইতরা, গালুল কুচ অইয়া আছে এখগুর। বেটার বড় ফুয়া যে বয়সে আমার বড় মনে কয়, আমার বড় সম্পর্কে দাদা, ওই তাইন আমার লগে ভাইয়ালি সম্পর্কে মাতইন। খালি শয়তানি ধান্দা, খালি শয়তানি ধান্দা। ইগুন তো বিয়াও দেইন না, কুন্তা না। ই বেটার মাত কিতা মাততাম বুঝছো না নি? এরে আমার জাগা অখান না নি, আইল অগু প্রত্যেক বছর তুরা ঠেলায়, প্রত্যেক বছর তুরা ঠেলায়, খালি নয়া আইল দেবা লাগে ইগু। এখন তুমার গেছে আইলাম এখান লইয়া, তুমার দুখ হুনতে হুনতে আমি শেষ অইয়া হারলাম। আচ্ছা, এখন এগু তো আর কুনু লাইনও নাই। এগু কইলাম আমি এদিনকু তারে পাইছলাম, কইছে তুমি কলা পচা কলার বাকলর লাখান অইগেছো, তুমার কুনু দামও নাই। ও, এগু জঙ্গারে ধরিয়া, এগু আর রইছে নি কুন্তা? এগুর শেষ কাম। এখন যে করি, মাইলা গু ইতা মোটামুটি আমি হারাম মাইলা গু লগে করতাম না। ওলা মানে ইগুও খারাপ অইয়া আছে। ইগুও মোটামুটি চুল-উল পড়িয়া আছে। ও, ইগু মাথা খারাপ। এখন একমাত্র সুন্দর ফুয়া হুরুগু। অয়, অয়, হুরুগু বিদেশ থাকি আইছে, বাক্কা হৃষ্ট-পুষ্ট দেখা যায়। বেটাগুর লাখান লাগে। এখন মরি গেলে বাপে বুঝ পাইবো। ও যা অইবার অইছে, কিচ্ছু করার নাই। এই, এই। আল্লাহ, ই কি গো? ই কোন পাগল রে? কিতা অইলে গো? এরে, স্যান্ডেল বাইয়ে মরিয়া, স্যান্ডেল বাইছে, আল্লাহ গো, ইগু আমরা বসি ভাই না কিতা? ইগু ভাই গো। আউযুবিল্লাহ, আমার ফুরকিত মরলে নি বেটা, জাগা পাইলে নি মরা। পাগলর পাগল ভাই। কিতা অইছে? ওলা, ওলা মরইন নি। হায় রে গুলামর বাচ্চা, মরতে মরতে আমার ফুরকিত নিবে, গাঙ্গো বললে না। ইস রে বা। এরে মরার জাগা পাইলে না, আমার ভাইয়া মরছে। হায় রে বেতন হবে, খানা বে। ও বেটা, ও বেটা, শোনা বাবা, আল্লাহ, আল্লাহ, তুমি পানি আমি অত জানি না রে, আমি মরমু আরো। তোমার, আল্লাহ রে, কোন বিপদি বন্তায়, তোমার ফুরকি। আর মরার জাগা পাইছে না। ও বেটা, ও বেটা, এ রে, জীবন মরিয়া আছে আল্লাহ। দেখি তুমি ওগু ধরো তে, যাও মিয়া, যাও মিয়া। আমি বিজি আছি। এগু, এই হাঁটায় গেলে, এগু পানি হাত ধরে যা। আল্লাহ রে। শোনাও বাবা, শোনাও বাবা, ইয়া আল্লাহ, আমার উপর মরিস না, শোনাও বাবা, আমার উপর মরিস না। তুই গাঙ্গো বলে মনে না রে, কাবিরের বুয়া। আমারে ফেলাই দিবা, কে ধরতো? মুই তোরে ধরতাম নি। আল্লাহ। আল্লাহ, ও আল্লাহ, তুমি ইজ্জত রক্ষা করতা। ও হারাম, বাবা, আল্লাহ, আল্লাহ, বাবা। বাবা, বিপদি মনে আছে। আল্লাহ রে, ও কাবিরের বুয়া, আমার ফুরকিত মরলে তুই রে বেটা। ধরো, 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 ভাই, ধরো, ধরো, ধরো। খানো ধরতাম কোন নাসর বুয়া, কোন আইয়া মরছে। আল্লাহ, রে, সামনে লাগান বেটা, ওগুলো কোথায় এখন তুলতে আইলে খান। ও আল্লাহ। দেখি, দেখি, অনো তো। ও, অনো বা, অনো বা। ওগুলো খানি যা। দমলো, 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 ওগুলো লাইনে উতাইন লাগবো, না উতাইলে অইতো না। অনো করো। হায় রে। হায় রে, হায়। দমলো। দমলো, ইয়া আল্লাহ। কিতা করতা, পাইপ লাগাইতাম নি অখন? কিওর পাইপ? কিলা? পেটো টিপা মারো, পেটো টিপা মারো। আল্লাহ, দেখি। এ, মারা মারো, কিতা লাগি? আমার জীবনে করছি না, যাতা মারতাম নি। মারো, মারো, যাতা মারো। আল্লাহ রে ভাই। ওই তো, আল্লাহ রে। গাদ্দা, গাদ্দা। পেট ভরিলছে মনে হয় পানি দিয়া। কাতরে ঘুরাইতা নি, কি সান্ডা ঘুরাই আমি ঘুরাইতা তো নাই। ইগু মাথা তুলতা দেখিলে কান মিয়া। ও বেটা। ও তো লড়ে, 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 লড়ে। হুশ আছে, হুশ আছে। ও বেটা, আহ, উঠ। আল্লাহ, আল্লাহ রে বেটা। ও আল্লাহ। তুই জীবনে মরিলে খাইছো। ই কাফিরর উপরে আমি মরতাম, আমার ফুড়ি কাফির। ধরো ভাই, তোমার এখন দোয়া লাগছে। আর পাইলো না মরার জাগা, আমার নাই মরতো। ও বেটা, অনো বও, ও বেটা বও, অনো গুরু বও, ইনো কেন বও, অনো বও। অনো বও, অনো বও। আল্লাহ, দে মারে, আল্লাহ মারে। আস্তে, আস্তে। ও বেটা, ও বেটা, হুবা, হুবা, হুন, কিতা অইছে? তুই মরতে কিতার লাগি? কিতা অইছে তোর? তুই মরতে কিতার লাগি বেটা? ইনো ফুরকিত পড়িয়া মরতে কিতা অইছে তোর? অত অইলো, আমি খালি আইজ অইবো বিয়া, কাইল অইবো বিয়া। বিয়া আর নাই কইলাম, পানিত মরি গিয়া, বাঁচাইলায় কেনে গিয়া। ধুর বেটা, বিয়া, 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 বিয়ার লাগি পানিত পড়িয়া মরিস নি তুই? আবো তো আমরা আছি না নি বেটা? এক লগে কত ফুটবল খেলাইলাম তোর লগে, ও স্কুলর মাঠো, তা ফাউরিলিছত নি? তোর বাপর লগে ভাইয়া সম্পর্ক অইতো পারে বেটা। এর বাদেও তো এক বয়সী হিসাবে তো একটা ইয়া আছে না নি? ও বেটা, মরার জাগা আর পাইলে না। দুনিয়াত তিন ধারা আছে, ও গাং আছে, খাল বিল কততা পড়ি রইছে। তুমি আইয়াও আমার টাটা পটার ও দালিদ্দরর মাঝে আমার ফুড়ি দিয়া মরাত লাগলায় নি। তুমি বেটা আমার জানে মারিলায় নি। আল্লায় বাঁচাইছইন, আমারও আর দেখিয়ার টাটা ফালাই আসলায়। উবা, হুনো, ইতা আর অখন মাতিয়া লাভ নাই। যেখান অওয়ার অই গেছে। আল্লায় নিবাইয়া কথা করছইন। বাঁচিছে তো। বাঁচিছে। বাঁচিছে। বাঁচিছি। সন্ন্যাসর ফুয়া। এখন কিতা করতে হবে? এখন দেও। তুই এক কাম কর, বেটি এগু বাগাই লইয়া যা বাড়িত যা। যত অইবো। আনতাম নি। আনতাম নি, কিতা নে, নে, আর ইয়ো করতে কিতা, যা। নাইয়া যাই গিয়া। কিতা নাইয়া যাই গিয়া? আবার আইতে নি? আবার আইতে নি? ইলা গেলে আনতে পারবো নি। বাড়িত যা, বাড়িত গিয়া কাপড় লইয়া যাইবি। ওই, ওই। যা। স্যান্ডেল খানো, স্যান্ডেল লইয়া তো। স্যান্ডেল লইয়া তো। স্যান্ডেল লইয়া আইছলাম নি। ওই। স্যান্ডেল লইয়া, হুশো আছে নি? আল্লাহ রে, আল্লাহ, ঠিক দিব। বড় গো পাগল, আমি মারবো তো। হ্যালো, ও, নে, স্যান্ডেল। আর পারলে ওতারে কইস, তিনকে তিনকে লইয়া যাই। দেখো না, দেখো না। ইতে বা পড়িয়া। মাতাল ওরে মাতাল, গাঞ্জাখুর ওরে গাঞ্জাখুর। মারাইবো। গাঞ্জা খাইয়া বম। বও। আল্লাহ দে, আল্লাহ দে রে বও। কত বড় বিপদে ফালাইছইন আমারে আল্লাহ, বুঝছো নি? আমার চিন্তা মাথা। ওই যে মানষে যে কইন যেন বাঘর ভয় অনো রাইত অয়। ও তারার মাত মাতি আর ও তারা। ও দেখো তোমার গলাত ফাঁস লাগি গেছিল এখন। এ আল্লাহ বাঁচা, মাছ পেট গেছিল আমার। মাছ, ও টাটা হলো আমার। খালি মাছ মরি যায়। আচ্ছা। দেখি যাও, ও আত পাও ধও, আত পাও ধই। ও দি, আত পাও ধই। চলো, আমরা ভাই, চলো, চা এক কাপ খাই যাও, ইয়া যাইমু। আচ্ছা। কিতা দাদা, কিতা অত টেনশন করো? টেনশন কইতে নি? তা মাতিস না। কানো রে, মনা? তোর আংলিত যাইতো নায় দিন গনা। ও দিন গনি গনি, গনি গনি। আমারও তো আছে সারা জানা। কিতা? এগু কানো গেল কাইল? আর এগু গেল আরো কুজানিত। ইতার তো খবর আমি কইতাম পারি না। এগু কানো গেল? দেখছি না, কুনবা খাইয়া দিও তো ভাই, আত পাও মুছি মুছি বাড়িয়া গেল মোবাইল। আর খবর ইতা জানো না নি, কাম আরো কিতা বাড়াইছে? হুনছি, পানিত পড়ি মরতো। তে মরবো তো। তুমিও ওটা বিয়ার দেরায় না, খালি অনো জমাই জমাই রাখরায়, ভূতর বুঝা অকল। ইতা তো মনর দুঃখে মরবা। আমি যেলা বুঝ পাইছি, সারা ওলা বিবেক বুদ্ধি সমান নেই কুনু। এগু কুজানিত গেল, গিয়ে কুনু ফোনও করলো না, আইলো না। কানো পাইলো, কিতা পাইলো, কনা পাইলো না মনা পাইলো, কুনু ফোন কইছে তোমার কাছে করতো নায়, ফোন যা করার আমার লগে যোগাযোগ করবো কইছে। একটা ফোন কর। আর আমারে একটা ফোন কর। আমি ফোন করতাম না, হে আমার ব্যবস্থাত আছে, হে কইছে। আমি তারে ডিস্টার্ব দিতাম না এখন। ফোন কর। পাইছি না। পাইছি না। আইছো নি বাবু? ও ভাই গিয়া তুকাইয়া আইছি, পাইছি না। কিতা তুকাইছো? ও তো ও ভাই হুনছি কানো গেছে গিয়া, ও ভাই ওগু গেছে গিয়া কানো। ইতা সারা তোমার জ্বালায়। ও গেছে গিয়া কানো। তে তুই তুকানি দিতে কিতা লাগিয়া? তাইন তুকাই আনইন না গিয়া। কাম বাড়াইছি না, টাউকা তাই। ও কুনবায় গেছে, পারতাম না আমি, ও গেছে কুনবায়, যাউক। ফ্যানর তলে যা। বিদেশ তো আইছে, ভাই এগু হেরান অইছে না, ইয়া, তারে দি হেরান করার, সেটার ওদের মাঝে গিয়া। তুমি কুনু সন্ধান পারলে গিয়া বার করো। তিন ফুয়া ও দিলাম, ফাও থাকি মাথাত উঠি গেছে এনর রাগ, ভাই তুকাইয়া আনাত গিয়া। তিন ফুয়ার চাও, তুমি ওগুন সামাল দিতে পারো। তিন পর্যন্তর বাপ আমি। দেশা ব্যাংক কর, আমি যাই আর গিয়া। ও কুজাইও। আইছো, গেছো, চা খাইছো, ওতারও কিছু হক আদায় করো। আমারে কিতা রাখছো? ও, এটা আমি ও, গ্রামর বিশিষ্ট দুইজন মানুষ, আমি এক খবর করলাম আবার লাগিয়া। আমি তো তিন ফিলার চিফাত হামাই গেছি। ঘটনাটা কিতা একটু খুলিয়া যদি কইতায়, তো বুঝলাম। পয়লা লতা মরিয়ালে বুঝলাম না, মানষর হুনলাম না কথা, তুমাতানরে মারলাম যাতা, আর এখন বারো মোর ফিতা। তে মাই তো মরছইন 5-6 বছর আগে, এখন নয়া ভাবে একটা চিন্তাধারা করিয়া ঘর ওখান একটু কিলা জোগাড় করা। বছর গনা ফাউরিলিছো নি? 9 বছর 3 মাস 7 দিন অইয়া আছে, 5 বছর বুলে। তে তোমারে বুঝানি যাইতো না, আমি যাইয়ার কি তোমার তা ভালা লাগে তা করো। যাও, তুমাতান দি কিচ্ছু অইতো নায়। তে তোমারে যে কোনটা অইতো না। আর বান্দরর খামারা কষি নাই, আর ও নিজর আতো জগন্নাথ। কিতার খবর? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই মনা রে। হ্যাঁ তো। দুখান টুল দেও চাইন। না, আরো এখান দিলে অইযিবো। এ রে বাবু রে। লইয়া রে বাবা, খান্তা। ও, টুলটা লইয়া রে। ভালা আছো নি বা? ওই ভালা, ভালা। কিতা বা? যা। কিতা কররায়? না, ও ফুয়াগু আমার বিদেশ থাকে, ও ফুয়াগুর উপরে আছে। সুন্দর, সুন্দর। হ্যাঁ, হ্যাঁ। সুন্দর। ইয়ো। ও। কও কাছে। কিতা কইতাম? ইনোর কর কুনতা রইল নি? কিছু কও। এখন কিতা করতায়? হুনলাম যে মাইদলা ফুয়া যেগু, ইগু বুলে লইয়া গেছে গিয়া, এগু হাছা নি ইতা? একবার হুনি ফুরকি থুড়িয়া মরি গেছে, একবার হুনি কিগু লইয়া গেছে গি। ফিরিয়া যদি কিগু লইয়া আইও, হুনছি গেছে, যদি আইও, তেউ, বুঝছো, তুমি তাইন একটা লাইন করো চাই। আইলে কিতা করবায়? আইলে তুমি কিতা করতায় এখন? কাম তো বাড়াই দিছো। এগু জঙ্গা লাগাইয়া ফেকনি ধরাইছো। আর এগু ফেকনি ধরতো তো বাপ। আর এগু ইগু পানিত পড়ি তো এদিন মরা লাগাইছিল, আমরা দুইজন যদি থাকতাম না রে তো মরি যায়। মানুষ অওয়ার চেষ্টা করো, বুঝছো না নি? বিবাহ একটা তোমার ঠিক মতো চালাও না। আমারে কইতে দেও, হুনো। আমি বুঝছি না লতা মরার বাদে। আমার প্রাণের প্রাণ লতা মরে যাওয়ার পরে আমি কিছুই বুঝি না। ও হুনো, ও হুনো, গুড়া খালো, আল্লাহ মাবুদ। শয়তানর গুড়া কইন না নি? শয়তানর গুড়া যেন কেউ দেখার অয়, কই ও বাড়ি আইতা। ফুয়া এগু জঙ্গল লাগাইয়া বুড়া করিয়া আরছো এগু। বুঝছো নি? হুনো, মাতিও না, তুমি দাদা হিসাবে মাতিয়ার, বুঝছো নি? খারাপ পাইও না। আর আরেগু পানিত পড়িয়া মরিস তো আছলো। ভিজিয়া টিজিয়া গিয়া টানিয়া উঠাইছি আমরা দুইও বেটায়। উঠাইয়া বাঁচাইছি। ও হুনছি বাদর দিন ও কিগু লইয়া গেছে গি বাগিয়া। আর তোমার খোঁজ ইজ্জত কতখান আছে নি? আছে নি? তিন ফুয়ার বাপ তুমি। ইজ্জত তো আমার গেল, তিন ফরজন্দর বাপ। আমারও গেল। হুনউক্কা, আমি যে ভুল করিলিছি, ভুল বলতে আমি তারারে দি রুজি রোজগার করাইয়া সংসারটা সুখের করার লাগি ইখান করলাম। খালি পয়সায় সংসার সুখী অই যায়। এখন তো বুঝছি। বুঝছি। পয়সা দি যদি খালি যদি সুখ যদি লওয়া যাইতো, পয়সা এখন তো বুঝছি, বাড়ির শোভা ফল ফুল, ঘরের শোভা স্ত্রী, আর জলের সনে মিনের খেলা। আমি কার নাম ধরি ডাকি রে। অখান তুমি তাইন এক লাইন করো। অখান করে পাইতাম কানো? ও ভাই, আমি খবর এখান পাইছি। ও ভাই, আওরর সাইডে দি, ফাড়র ও ভাই, কানো ধরছইন। পুলিশে ধরছে, দুগু আটকাইছে। তোমার ওগু নি আরো কোন খাল? বুঝছো না নি, ও ফুরকা বেকার তুমি লাইফটা নষ্ট করলায়। আচ্ছা, হগুরে ঘুরাইয়া আনার চেষ্টা করো। আচ্ছা, আমি বাজু দেখি না, মানুষ দিছি আমি। আমার দেখো চামড়া কুচ অই গেছে। ওগু বিয়াতি বেটি এগু মনে হয় দিবা। ওগুতা আপনে পারবা না, তাইন পারবা, আপনে তো রেখে। ছি, মাতরে বইতাম আসলে মাততে আমার ঘিন্না করে। ইগু, ও, তানর কিতা, ইয়ো, বেয়াইর ঝি মনে হয়, তানর বেয়াইর ঝি মনে হয়। তানরে কও। তেরার আপনে। কিতা আপনে? আমি কোন তুতায় মাতিতাম? আপনারার বাড়ি বা আপনারার যে কোনো মাতো যে মাতিতা, কোন ভরসায় মাতিতাম? 10গু সুন্দর ফুয়াইন দেখলে। আমারে কিতা দালাল লাগে নি? দালাল লাগে নি আপনার লাখান? এলাকাত 10গু ফুয়া সুন্দর সুন্দর বাগলে তান তিনগু আছলা। এখন চামড়া কুচ বানাইয়া, বেংরা বানাইয়া দিছইন। একে দুই পাগল অই গেছইন। একেউ গাঞ্জা খাইয়া আউরি সদম বদম করে। আমার ফুরকিত তুলিয়া, যদি মরতাম আমার ফুরকিত, তে আমার কাম শেষ আছলো। কইলা না মারিলিছি আমি। কানো ফুরকির মাঝে তাই টানিয়া গিয়া তুললাম। তোমার ফুরকিত মরি গেলে ভালা, ওর মুখ কান দেখলাম মানে, এলাকানো গেছে গুলো। এখন কান্দিয়া কিতা করতে, এখন যাওয়া ইবার অইছে, জিও করো। ই কান্দা যদি আইজ থাকি 5 বছর আগে কান্দিতা যদি, তে তো আইজ সুন্দর সংসার খান চলে। ও কিন্তু ডাক দিয়া আনো, আনিয়া বুঝাইয়া, আর আমি তোমার তানোর গেছে। ডাক দাও, ও বড় বেটা। ওরা মনা। বয়সের ও মনা। তোমরা দুইগু ভাই আছাই। বাবু রে। বেদনা, মনা বেদনা ভাই আও। তোমরা কোনায় তো কাম বাড়াই দিছো ভাই আও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি অইছে। তোমারে কিলা কইতাম রে বাবা। কইনা বেটি এগু আমরা দেখছি। আর তুমি আলহামদুলিল্লাহ কও। তে আমরাও এক বিয়াতি বেটি এগু আছে, ওগু দিতাম। আর কিতা করবা এখন তো আর আমরা কিচ্ছু করার নাই, ওটা তো আমরা মিলাইয়া দিয়ার। ইগু কইনা বেটি রে বাবা, বহুত সুন্দর সুন্দর আছে, ইগু জামাই মরি গেছে। বিয়ার 4 মাস না 4.5 মাস বাদে মনে হয় জামাই মরি গেছে গাড়ি অ্যাক্সিডেন্ট করিয়া, বুঝছো না নি? কইনা বেটি বড় সুন্দর আছে, বালা ঘরর ফুড়ি, গরিব ঘরর ফুড়ি। ও। জামাই খাইছে না, জামাই মরছে। না, এই যে মরে না নি, হুরুতা হুরুতা। না, ইতা, এই হুরুতা হুরুতা নাই। ইতা বাবারে কও। তাহানরে কিতা কই? আচ্ছা, কিতা কইতাম আমি? যে অইছে, তাইন আমরার উপরে সারা ছাড়িয়া দিলাইছইন। এখন আমি কই। বাবা মানিলাও, ঘরর সুবা। কিতা রে ভাই, করতাম নি বিয়া আমি এখন। হারছো সারা তো জীবন কইয়া জঙ্গারে দৌড়াইতে দৌড়াইতে মানিলাও, আর করবায় কিতা? আলহামদুলিল্লাহ কইলাও। শরীয়তে তো মানতায়। ওই। ও, মানমু। ও, আলহামদুলিল্লাহ। আল্লাহর হুকুম অইলে হুনো, হুনো। তুমিও ভাবি ডাকিবা। ওই। ইতা বলার মাত না, ভাবি সাবি নাই। ও বেটার বিয়া করাইয়া 15 দিন বাদে, ও আরেক কইনা বেটি এগু আছে। বাক্কা দূরইর, আমার ফুফুর ঘরর বইন সম্পর্কে লাগে। ইতা অত দূরইর, অত লেস্টা লেস্টি সম্পর্ক তুকাইয়া লাভ নাই। ও হুরু বেটার লগে আনো, একবারে সারা দিলাও। সারা শেষ। পয়সা জমাইতে জমাইতে কিতা করছো? পয়সা আপনার ফুফুর ঘরর বইন দিলাইবায় নি? আচ্ছা, তাও, আল্লাহ ভরসা। আমি মাতিমু ফুফুর লগে। মাতিয়া আমি যেলা করি না, এগু তো আর বালা, সুন্দর ফুড়ি। সুন্দর ফুড়ি আছে, শিক্ষিত ফুয়া আছে, ফুয়াগু সুন্দর আছে। বিদেশ থাকি আইছে টাকা। ইতা টেকা পয়সা দি কিতা করতা, ইজ্জত যদি চাইর আনার থাকে না। অউ যে তুমার মাইতলা ফুয়ায় যে কাণ্ড করলো, অউ হিদিন তানর ফুরকিত গিয়া গাঞ্জা খাইয়া পড়িয়া অনো মরি যিতো আছলো। অতাই টানি টুনি বাঁচাইলাম। বাদর দিন কিতা করলো, আরো কিগুর ফুড়ি লইয়া গেছে গি বাগিয়া। বালা করছে, বালা করছে, এগু জঙ্গার লাগাতে বালা করছে। ইখান তো ঠিক আছে, এক পাখির বালা করছে, তান আর বাছাইয়ার মরা এনু সমান অইগেছে গিয়া। বুঝছি, সমাজো ইলা আমার লাখান বেআক্কল মানুষ থাকলে সমাজটা ধ্বংস অইযিবো। এক পরিবার ধ্বংসর নাম সমাজ ধ্বংস, গ্রাম ধ্বংস, দেশ ধ্বংস। বুঝছো, বুঝছো, গুনাইরে আড়াই। আগে বুঝছইন না। হ্যাঁ, গুনাইরে আড়াইয়া বুঝছো। অউ আমার অ চাচার বিয়ার বাদে, বেটা বয়সে থুড়া বড়, অ চাচার বিয়ার বাদে কইনা বেটি অগু তুমি মাতিয়া লাইন করিয়া, ও করিয়া আনিয়া দেও। বিয়ার 15 দিন বাদে, 15 দিন বাদে ও বেটার লাগি ইয়ে করমু, আমরা আছি। বিয়া করতায় নি, জানে কর নি? দূর রে বো, তুমি মিয়া আর কিতা মাততাম তে? আচ্ছা। হুরুতার বিয়া শাদি দিতাম, আমার বিয়ার মাতখান থাকি। ওখান থেকে বুঝছো, ওখান থেকে বেশ। ওখান থেকে বুঝছো যেন, তাও বেশ। অয়, আর ইয়ো, হিনো গেলে, হিনো বাক্কা দূর, গাড়ি ভাড়া উড়া লাগবো, মিষ্টি, মিষ্টি লাগবো। এই, বেয়াদব। মাঝে কইছইন তো খালি, অউ যে তো আমরার মাইজলা ভাই, তাইন কওয়ার সময় কইন, আমরার চকুত লাগে না নি? হ্যাঁ, ইটা আমি খবর পাইছি। তুমরারে রান্দি বাড়ি খাওয়াইবার লাগি কইছলাম রে বো। তে আমরার বড় ভাই জঙ্গারে ধরিয়া আসছে। এখন তো দিরা তো এরা লাইন করিয়া দিতরা না নি। আচ্ছা, অইছে, তুমি আর ইটা মাথা লইও না। আরে, তাইন তান ভুল বুঝছো, কান্দাকাটি করার বাদ দেও। অয়, বাদ দেও। বুঝছো না নি? আর হাবুইতা এক লাইনো আইলো, সংক্ষেপে আত তুলি লিবায় না কিতা উপরে? না, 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 অইছে, বাদ দেও, মাথা খারাপ অইছে। ঘুরি ফিরি তোমার বাপ, কিচ্ছু করতে বাপ রে বাপ, কিচ্ছু করার নাই, বাদ দেও। এক সময় ভুল করতাও পারো। বুঝছো নি? আর ইতা সবতা ধরিয়া পারতায় নায়। আর তুমারে কইয়ার খাস করি, আল্লার ওয়াস্তে, এখন ফুয়াইন বিয়া শাদি দিতরায়, লগে আমরারে সাথ বল দিও, আমরা তো একলা পারতাম নায়, টেকা পয়সা দিয়া যেতা ইয়ে করিও। আর ফুয়ার বউয়াইন্তর লগে সুন্দর আচরণ করবায়, তুমার ফুড়িন নাই, আল্লায় ফুড়িন দিছইন, মনো করবায় না অগুইন তুমার ফুড়িন। ও, আমার ফুড়ি। ঠিক আছে, আর যাই গিরিব, বইয়া লাভ নাই। শেষ। ফুয়ার বিয়া দিয়া ফুড়ি পাইতাম। চা এক কাপ কে দিত। আছে নি বেটি? না, খারাপ পাইও না, বিয়ার পরে আইবা আপনারা। বিয়ার পরে কিতা? বিয়ার আগে ইতা বউত দৌড়াদৌড়ি আছে। আচ্ছা, অইছে, ভালা অইছে। আর টেকা কড়ি খানো কিতা লাগে, অগুইন তুমি দুইজনে মিলিয়া। আর টান টান লগে, আমার এই বেজালো হারাইও না। আমি এখন কুনবায় বেজাল লাগি যিবো। তুলিয়া আনিমু গিয়া। আচ্ছা, ঠিক আছে। তারে লইয়া যাইও। বাইক আস্তে চালাইস। আচ্ছা। আচ্ছা, যাও। পাগল অই যিবে। এবলা আরো কিতা হুনছ? বুঝখান বুঝবাইছো, শেষ কালো বুঝবাইছো। আচ্ছা, হেরান অইলে আইয়া। যাও রে, ফুত অকল, যাও। যাও। আসসালামু আলাইকুম। আরে, নাই, নাই, নাই।